สวัสดีพี่น้อง พบพ้อกับช่องสาวตุ้มบ้านตาแม่คือเก่าเหมือนเดิมเนาะ เช้าวันเสาร์ที่ 11 กุมภาพันธ์ ฟ้าโปร่งแจ้งเนาะพี่น้อง ตะเว็นสิขึ้น ฟ้าแดงจึ่งขึ่งอยู่ แต่ว่าเขาเจ้าก็ยังนอนอยู่เนาะ สาวตุ้มสิไปทำงานล่ะพี่น้อง หนาวแท้ มือแข็งมาแล้ว ฮ้องอ้าวๆ อยู่ แต่ว่าบ่ฮู้ว่าอยู่ไส อ๋อ เห็นแล้ว อยู่เทิงหลังคาพุ้น พี่น้องเห็นบ่ นั่น สาวตุ้มก็นึกว่ามันอยู่เทิงกกไม้เนาะ ก็แนมหาแต่อยู่เทิงกกไม้ มาได้แล้ว อยู่เทิงเตาผิง เฮือนหลังนี้มีเตาผิงตั้ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ที่แนมเห็นคือเจ็ดเตาผิงเนาะ แต่ว่าหลังคานั่นจักสิหลูใส่หัวตอนใด ที่ว่าเฮือนหลังนี้เป็นเฮือนผีสิงนั่นแหละพี่น้อง แต่ว่ามีเตาผิงอายทวนๆ อยู่ เครื่องทำความร้อนนี่คือสิบ่มี ก็สิใช้เตาผิงเนาะ คนในบ้านก็สิดังไฟผิงเนาะ มันก็จั่งมีควันออกมา คิดว่าได้นี่ แต่ว่าบ่เคยเห็นไฟจักเทื่อ สาวตุ้มยังพิสูจน์บ่ได้อยู่เด้อพี่น้องว่าเฮือนหลังนี้มีคนอยู่บ่ แต่ว่าตอนนี้ชั่วโมงนี้คิดว่ามีคนอยู่ เพราะว่ามีควันไฟออกมาจากปล่องไฟแหม ก็สิมีคนอยู่ แต่ว่าบ่เห็นมีแสงไฟแสงหยังอยู่ทางในเลยเด้ โอ้ย หนาวมือ สาวตุ้มมาก่อนเวลาคือเก่าพี่น้อง ก็เลยพามาเบิ่งวิวเนาะ อากาศก็นิ่งๆ เนาะ บ่มีลมมีแรงดอก แต่ว่า โอ้ หนาวอย่างคัก ก็สิมีควันไฟออกมาจากปล่องไฟล่ะพี่น้อง เฮือนนั่นเฮือนนี่ ควันฮอมๆ ขึ้นมา เฮือนใดเพิ่นมีเตาผิง เพิ่นก็ดังไฟผิงเนาะ ในเฮือนนั่นล่ะ เฮือนใดบ่มีอันเตาผิง เพิ่นก็สิมีอันเครื่องเฮ็ดความร้อนไฟฟ้าเนาะ มันก็สิบ่มีควันหลายคือจั่งควันถ่านเนาะพี่น้อง ตอนต้นๆ คลิปเนาะ สาวตุ้มก็สิถ่ายอันรูปวิวไกลๆ จากหน้าต่างห้องนอนสาวตุ้มเนาะ ตอนนี้สาวตุ้มก็มาอยู่ใกล้กว่าเก่า เพราะว่าลงมาในเมืองเนาะ อันที่เห็นทิวเขาทะมึนทึนทึกอยู่ทางพุ้นจากบ้านสาวตุ้มนี่กะ ตอนนี้กะใกล้ขึ้นมาเติบเนาะ มันอยู่ใกล้ทะเลสาบเนาะพี่น้อง แต่ว่าสาวตุ้มบ่ได้ลงไปทะเลสาบดอก สิไปเฮ็ดงาน ก็เลยเอาวิวโดยรวมนั่นล่ะมาให้พี่น้องเบิ่ง เพราะว่าสาวตุ้มมาก่อนเวลา 30 นาทีเนาะ โอ้ย เย็นมือคักพี่น้อง อันเป็นบ้านเฮาเนาะ ก็สิสมมุติว่าเป็นน้ำโขงเนาะ เห็นบ่ อันน้ำยุบๆ อยู่พุ้น ก็สิว่าเป็นพญานาคเด้เนาะ เอ๊ะ พญานาคมันสิมาฮอดสวิตเซอร์แลนด์บ่วะ พญานาคมาฮอดพี้ พญานาคสิหนาวอยู่เด้เนาะ แต่ว่าน้ำโขงนี่ก็หนาวเย็นแล้วนะ น้ำอยู่นี่แฮ่งสิเย็นเด้ เพราะว่าตอนนี้ติดลบ 7 เนาะพี่น้อง พุ้นน่ะกา เอา บ่แม่นกา นก คิดว่าสิเป็นนกนางนวลเนาะ บินไปทางนี่หลายโตเลยเด้ หลายฝูงหลายนี่นะ สิแม่นไปหากินเทิงๆ พุ้นบ่วะ เพราะว่าอันนี้เป็นทะเลเนาะ คันเห็นบินล่ะมีแต่บินนั่น โอ้ ยามมื้อเช้าเธอสิบินไปทางพุ้นเนาะ ทางหลัง ทางพุ้นละ ทางเขาพุ้น แต่ว่ายามมื้อแลงสิบินคืนมา แสดงว่าไปหากินเนาะ อันนี้บินขวมหัวสาวตุ้มไป ฮ้องอยู่สองสามโต หาลางเทื่อเสียงคือเสียงเด็กน้อยเนี่ยพี่น้อง ตอนนั้นก็บินเซินไปเซินมาเนาะ หนาวปานนี้ โอ้ย แต่ว่าก็สิเข้าฤดูใบไม้ผลิแล้วล่ะพี่น้อง มันแจ้งไวนะยามมื้อเช้า มีแดดแน่ อากาศอุ่นขึ้นกว่าเก่าหลาย แต่ว่าก็ยังติดลบอยู่ คำว่าอุ่นขึ้นเนาะ เอาคลิปบรรยากาศยามมื้อเช้า หนาวๆ มาให้พี่น้องเบิ่ง สาวตุ้มก็สิขอตัวไปทำงานบัดนี้ พ้อกันใหม่คลิปหน้าเนาะพี่น้อง สำหรับคลิปนี้สาวตุ้มก็ขอลาไปแล้วเนาะ กับวิวบรรยากาศใบไม้บ่มีเทิงกกไม้ แล้วก็บรรยากาศบ้านผีสิง เป็นตาย้านอยู่เด้ เข้าไปในหั้นก็สิหลายห้องหลายหับหลายหม่องหลายซอกหลายแจอยู่เด้เนาะพี่น้อง อันไฟเตาผิงก็สิมอดแล้วบ่ ฮู้จั่งใดคือบ่เห็นควันขึ้นมา นี่ล่ะพี่น้อง โอ้ย เย็นมือหนาวมือเลือดกล้ามแล้ว สาวตุ้มสิเอามือไปจุ่มน้ำร้อนอยู่ที่ทำงานแล้วพี่น้องเอ้ย ตะเว็นพร้อมสิขึ้นแดงจึ่งคืงอยู่ทางพุ้น ไป พ้อกันใหม่คลิปหน้าเนาะพี่น้องเนาะ สำหรับคลิปนี้ขอลาไปแล้วอีกรอบสอง